ก็สิพามาเบิ่งพืชผักสวนครัวที่ปลูกเอาไว้เนาะจ้ะเนาะ พริกต้นเก่าต้นเดิม ทุกคน เอามาอวดค่ะ กำลังออกดอกจ้ะทุกคน พริกต้นจ้ะ พริกต้น เพิ่งขึ้น พริกต้น กล้าไปเรื่อยๆ จ้ะ จักแม่นหยัง เกิดก็บ่เกิด เอาเกิดก็เอา บ่เกิดก็บ่เอา เนาะจ้ะเนาะ ป้าก็สิปลูกไปเรื่อยๆ เอา เป็นสีคือใบบักพริกเลยเด้อจ้ะนี่ ผักแพวป้า เป็นสีแปลกๆ สะระแหน่ เอามาอยู่นำเจ้าของแล้วใบส่ำนี้ บ่งามคืออยู่นำเขาเนาะ ซื้อมาใบบักใหญ่ทุกคนเอ้ย ลงมะเขือเทศไว้จ้ะ ลงมะเขือเทศเอาไว้ เพื่อมันได้กินเนาะ จั่งสิบ่ได้ซื้อเนาะจ้ะทุกคน พื้นที่ว่างๆ บ่ทันได้รดน้ำเด้นี่ รดแต่ฝั่งทางพุ้นจ้ะ ฝั่งนี้บ่ทันได้รด แต่เบี้ยมะเขือเทศน้อยๆ เล็กๆ นี่จ้ะ ทุกคน มาดูค่ะ มาเบิ่งนำป้าแหน่นี่ เหลืองามอร่ามตา เหลืองงามอร่ามตาค่ะทุกคน มีเบี้ยพริก เบี้ยสารพัดเด้อจ้ะนี่ ป้าหว่านลงมานี่ อันนี้คืออะโวคาโดจ้ะ นี่ต้นหนึ่ง ฝนตกสิจีมออกอยู่ มันที่คับแคบ ขุดไปปลูกที่อื่นเนาะ ที่มันโล่งๆ เพราะว่าเห็นป้าเห็นในคลิปมันต้นใหญ่เด้ เนี่ย อะโวคาโดนะคะ อันก็คือดง ดงเตยหอมป้า ปลูกต้นน้อยๆ ลามออกมาเต็มทุกคนเลย กะละมังใส่น้ำป้า ต้นพริก ต้นกล้วยที่ป้าตัดไปให้หมู ก็สิประมาณนี้ล่ะจ้ะ มะเขือคืนก็บ่มีไผมากินเลย พามาเบิ่งหน่อข่าเนี่ยทุกคน ข่าเหลืองใหญ่ กำลังออกหน่อจ้ะทุกคน ป้าเอาพริกมาปลูกตรงนี้นำจ้ะทุกคน แบบนี้ค่ะทุกคน โหระพา ตอชะอมป้าก็อยู่ตรงโน้น มะละกอป้า หมากหุ่ง แต่ละสายพันธุ์ ก็สิมีบวบอยู่เครือหนึ่งจ้ะทุกคน กำลังขึ้น